বিয়া এখান লাগাই দিতাম পারি। Hey there. ও ভাই, বিয়া এখান বিয়া অইলে 2-3 মাস তা কিন্তু বিয়ার কুন্তা অর না। ইটা টাকু ভাই বাড়িত নি? ও টাকু ভাই। টাকু ভাই। ও, আমি আইছলাম, তুমার লাগাল পাইতাম তুমার। কিতা এক পাতলা গফ এখান হুনছলাম। আইতাম নি? দূর হালার হালার। ওই। ও, একবার ফোনে খেদা খাইয়া, ফাও পুরা দুখাইলিছি। ও নবু। এ? ও নবু। খেদাইতাছে নি আবার তুমারে বা? ইতাও কিছু কিছু মানষে মাতামাতি করইন। বিয়ার রুচি অইলে বিলে ফিরির বিলে জোর চামড়া, গাধার চামড়া বিলে লাগানি লাগে। আহা, ইতা মানষে অলা মাতিবা কিছু। সব মাতো যুদি তুমি লগ লও, তা অইলে অইতো না, বুঝছো না? ওই, আমি তো তুমি বাড়িত আইবারউ বাক্কা দিন অইগেছে। আমি সময়ও পাইয়ার না। চাইয়ার দুই চাইরখান মাত মাতিতে মাতিতে বাক্কা কয়দিন থাকি ঘুরাফিরা, ঘুরাফিরা করি, আইলেও তুমি ঘরো নাই, আইলেও তুমি ঘরো নাই। দুই চাইরখান কেনে মাততায় বা, সাত আটখানও মাতো, কুনু অসুবিধা নাই। আহ, ইখান কথার লগর এখান বার্তা কইলাম তুমারে। আচ্ছা, আচ্ছা। কও। তুমার তান সুখী শান্তি মানষর কথা অইলো গিয়া, মাতে মাতে খালি অউ পয়েন্ট ধরো, খালি অউ পয়েন্ট ধরো। পয়েন্টর কিতা বাই না বা? পয়েন্টর কিচ্ছু আছে নি কুনু? তে আমি তুমারে কইলাম দুই চাইরখান মাত মাতিতাম, তুমি অখনিন বাইয়া গিয়া করা গিয়া কয়খান মাতো। আচ্ছা। আচ্ছা, হুনো, মতলবর মাত অখন মাতি। তে পানি মানি কুনতা খাওয়াও। পানি দেও রে, এক গ্লাস পানি দেও, দিবা, হুরুতায় দিবা। আচ্ছা, আচ্ছা। খবর পাইছি বিলে অউ তুমার ফুয়া অগুরে বিয়া এখান দিতায়। দিতাম, কেনে দিতাম না? ফাদরিটাও খুব ভালা আছে। ফাদরিটা খুব ভালা আছে। অত ফাস্ট আর কি, কিতা কইতাম তুমারে? ও বুঝলাম না, ফাদরি কিতা কইলা? আহ, তুমি ইকান আমার মুখেদি উচ্চারণ আয় না, বউত কষ্ট লাগে। তুমি আবার কওছেন আমার কিতা কইছলাম আমি? ফাদরি না? ফাদরি না। ফাত্রি। ওহ, ও, আচ্ছা। বুঝছো নি? ও, মানুষ বয়স অওয়ার পরে অলা জবানো কিছু বেড়াছেড়া করে। আচ্ছা, কও, ফাত্রি কও। হ্যাঁ। ভালা আছে নি ফাত্রি? ফাত্রি ভালা আছে, ভালা আছে। বুঝছো নি? আচ্ছা, আচ্ছা। তে কিতা করতায় এখন? ওই ফুয়া বিয়া দিলাইতাম, ফুয়াটা তো বিয়া দেওয়া লাগবো, বুঝছো নি? দিলাইতায়। ও, ইতা তো মুসলার কাম। হো, বাড়ির আরোগে কর, ইতা বিলে তুমি দিতায় না, খালি পয়সায় বিলে তুমার চউখ বন্দি অইগেছে, ফুয়ারে দি বিলে খালি বারাত রুজি করাই আনারায়, খালি বারাত রুজি করাই আনারায়। ইতা অইবো, পয়সা অইলে অলা কিছু অই যায়, বুঝছো না? ইতা ধরিয়া লাভ নাই। আচ্ছা, ফাত্রিটা দেখাইতে পারবা? আমার তো বেজান ফাত্রি দেখাইছইন, বুঝছো না? ইতা আমার পছন্দ পছন্দ লাগছে না। আমার পছন্দে চাইয়ার ফুয়ারে বিয়া দিতা। ফাত্রি ইনো সাতটার ছবি আনছি আমি, খাস করি তুমার লাগি। আচ্ছা, আচ্ছা। এখন কওতে আমি দেখাইতাম। দেখাইলাও, দেখাইলাও। সময় কম আমার, যাইতাম আর। ইগুর থাকি দেখাইতাম না। ইগু তো অন্য দাগ না কিতা? রাখো, আমার অউ অ্যালবামও আছে, ইগু অইলো অন্য দাগ, ইটা কয়েকটা স্ট্যাটাস আছে। যেমন ধরিলাও, তুমার তান স্ট্যাটাস আছে আলাদা হিসাবে, দাগ ডুক নাই। গরিব ইটা কিছু জোড়াং বোড়াং নানি। ও, তারা তাই। বুঝছো? আচ্ছা। ইটা তুমিও বুঝরায়। ও দেখো, ওর বাড়ি অইলো ও লক্ষ্মী আমপুর। লক্ষ্মী? আমপুর। আচ্ছা, আচ্ছা, ঠিক আছে, দেখলাম। ভাই তিনজন চাকরিয়ান, দুইজন বাড়িত বেকার। ইটা পরে কইবা, ফাত্রি দেখাই। আচ্ছা, ফাত্রির ছবি ও দেখো। দেখছি, দেখছি, দেখছি। চয়েস নাই? ঠিক আছে। দমলো, দমলো, ফারিলিবা, ফারিলিবা, ফারিলিবা। ও দেখো। আর, আর, আর। পরে কইমু আমি। তুমারে সব দেখাইলে কানা লাগি যিবা, ও এগু দেখছো, ও ওগু তো যেটা করো করো। না, তে দুইটা পছন্দ লাগছে না। হ্যাঁ? লাগছে না। আচ্ছা। মানে কিলা অইতো? ফাত্রি কিলা অইতো? কটা আছে দেখা? ফাত্রি তো সাতটার ছবি আনছি তুমার লগে। আচ্ছা, আচ্ছা, আচ্ছা। ইগু অইছে না? আচ্ছা, ইটা বাদে কইমু, অইছে না অইছে। ইটা তুমি এখন তো দেখিয়া লাভ নাই। ঠিক আছে, আচ্ছা, আর? ও দেখো, ও। আচ্ছা, আচ্ছা। আচ্ছা, ঠিক আছে, ঠিক আছে। রাখি দেও। হ্যাঁ? রাখি দেও। আচ্ছা, ঠিক আছে, তুমার লগে পরে দেখা করো। না বা, বউত কষ্ট করি আইছি, ও পরানো। দামান দেখতা না? হ্যাঁ? দামান দেখা লাগবো না। দামান নি? দামান দেখছি তুমার ফুয়ারে আমি। দেখছো নি? ও, এই কিতা গো? কানো দেখছো? ও তো না, বাইকও দেখিলিছি। আচ্ছা, ঠিক আছে। ঠিক আছে, পরে কথা কই। আর একবার দেখা অইলে কথা কই। না বা, ও কিতা ঠগরায় তুমি? না, ঠগার কিতা আছে বা? ঠগার ইনো কিতা আছে? আমি কথা কই। ফুয়ার লগে তো বুঝাপড়া লাগবো, ফুয়া। আমার বুড়ির লগে তো মাত কথা করা লাগবো। ফুয়ার মতে কিছু বুঝ পাইছি। অই যিবো। অই যিবো। আচ্ছা, ঠিক আছে, এই তো আমি আকার ইঙ্গিতে থুড়া দেখাইছি। মাতাইমু, ফুয়ারে মাতাইমু। তুমার ফুয়া। মানুদি মাতাইমু। তে আমি আর এখন যাই গিয়া না কিতা? ও, যাও গিয়া। আচ্ছা, আই আমি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাক বা, দুনিয়ার মানুষ দেখো রে বা, 2 দিন অইছে না বাড়িত আইবার, গুলমুল করিয়া টেকা কতগু লইয়া আইছলাম। চাইতরা অগুনো খুয়াইলিতা নি কিতা নি। এখন ফুয়া বিয়া দিতাম, আইয়া হারছে ঘটক বেটা। খাইয়া কাম নাই, আস্তা দিন অউ গাঁওয়ে ঘুরা আর অউ খালি কুনবা কইনা, কুনবা কিতা, কুনবা কইনা, অউ অতা দামান কানো, অতা লইয়া ব্যস্ত। ফুয়া দিতাম নি না নি আমি চিন্তা করি আর তা আইয়া ব্যস্ত। দিছি এক বিদায় দিয়া। যাক, বাদে দেখা যাইবো। কানো রে বা বাবা সোনাপতি, ও সোনাপতি পুত্রা, ও ভাই আও চাইন। পুত্রা সোনাপতি। জি। ও ভাই আও চাইন। ঘরো কিতা কররা? না, ও কত সময় দিস। কিতা? বাবার এখান কথা। মোবাইল পড়ি যিবো। হুনবায় নি? কও। চাইয়ার তুমারে এখান বিয়া লাগাই দিতাম। বিয়া এখন আস্তা ফিরতা না, এখান থাকি। দরকার রে বা, বিয়ার এখান দরকার, সময় তো যার গিয়া। না তো, এখন বিয়া না। বাবার কথা খান উল্টাইও না রে বা। পাল্টাইও না তুমি। বাবার কথা খান মানিলাও। বাবায় কইনা উইনা দেখিলাইছে। কানো কইনা? পছন্দ লাগি গেছে। কানো কইনা দেখছো? ও তো খটকা গ্রাম। চিনছো নি? ও তো তুমার নানি বাড়ির ধারে দি। কার কিতা এখন কইলে তো চিন্তা। ও তো কিতা নাম কইছিল বা মানুষটা, ফাউরিলাম। সফর আলীর মেয়ে। প্রথম পুত্র। ও নানি বাড়ি যাইতে পাত্রী। না, ইনো না, আমি না। নানি বাড়ি যাইতে দারো। চিনলাইছি আমি না। হ্যাঁ? ওই তো। আমার মাত বুঝিলাও রে বা। না। বাবার মাত খান ঘুরাইও না রে বা। ঘুরাইও না। বাপ বেজার অই যিমু নু। না, ইনো আমার অইতো না, ইনো আমার ভালা লাগছে না। পাত্রীটা খুব সুন্দর বা। চিনি আমি। আমরার পরিবারর লাগি আর কি পাত্রীটা খুব ভালা। সৌন্দর্য আছে আর আমরার পরিবারেও খাপ খাইবো। তুমি দেখছো না কিনা? আমি দেখিলাইছি, ফটো দেখছি। দরকার লাগে প্র্যাকটিক্যাল দেখিলিবায় গিয়া একবার। না, আমার দেখা লাগতো না। এখন তুমি যদি জোর করো, তে তুমার যদি অই যায়, তে তো বিয়া লাগাও। আরে না, তুমার দেখাতে কিতা করতা, বাপ দেখো, হুন্না মানুষ, মুখেদি চাইলেও বুঝতে পারি কুন পাত্রী কিলা, খাসলত, ইতা আমরা বুঝিলাই, বুঝছো না? তুমি না দেখলে অইবো, অসুবিধা নাই। না, না, আমি তো বিয়া করতাম না কইয়ার বাদেও করা বিয়া, তে তো আর আমি দেখিয়া কিতা করতাম? না। তুমি দেখলে তুমার অইছে অইলে তো বিয়া লাগাই। করিলাও, বাপর সম্পত্তি ইতা তো একজন ধরিয়া বইতো না নি বা, ইতা বুঝো না নি? তুমিও বা বাড়িত থাকো, হবায় থাকো, হবায় থাকো, হবায় থাকো, আর ইতা তো ঘর সংসার একটু চালানি লাগবো না নি? তে ঠিক আছে, আমিও ঘটক আইছলো, তার লগে মাতিছি। আর দিন ডাকাইয়া খবর দিয়া মাতিলিমু। না নি? মাত রইলো ওলা না কিতা? আরে মাতো, মাতো, মাতিয়া লাগো। আচ্ছা, ঠিক আছে, যাও তে তুমি। যাও গে। আইজকাইলকুর ফুয়াইন কিতা করতায়, বড়াইলো যায় না। দেখি, বড়াইছি তো। একটা করা লাগবো। আচ্ছা। ও ঘটক সাব, ও ঘটক সাব, আইসলাম ঘটক, বাড়িত নি বা? ও ঘটক সাব, বাড়িত নি? ওহো, ঘুমাইতরা নি আপনি? ও ঘটক সাব, ও খাইছলত। পাত্রী পছন্দ লাগছে নি? পাত্রী পছন্দ লাগছে নি? আমি আইছিলাম, আমি। উঠো না তো। টেকা দেও, 2000, 2000। খরচ আছে, ঘটকর খরচ আছে। দেখ রে, টেকা খাইতে খাইতে একবারে মুখস্থ অই গেছে। সুগরি মরিচ মুখা, মরিচ মুখা, সুগরি মরিচ মুখা, মরিচ মুখা, মরিচ মুখা। দেখা রায়। উঠো। ও গোটা থাক। ও, ইয়া। ওলা ঘুমাই। থাকো, থাকো, ঘুমাই। ইয়া, মাঝে। তোমার বাড়িখানো আইলাম, তুমি একবারে গুরুত্ব দিরায় না আমায়। আমি আমার বাড়িত নি? কার বাড়িত আইছি? ও, হয়, হয়। তুমি কিলা আইলে? কিলা আইলে? বুঝাইছো তো, আপনি যে মানুষ, ওলা মান, দারোয়ান লাগে। তো আপনার মোবাইল নেই? ওই। ওই দিব। ও। না, পড়তো না। ব্যাপার অইছে, দুঙ্গু তো আপনে পাত্রী দেখাই গেছলা। তে আমার পাত্রী তো আমার পছন্দ লাগছে, আমার পরিবাররও পছন্দ লাগছে। ফুয়ার তো দেখাইন লাগতো না বা, আমরার পছন্দে, তারার পছন্দ। তারা জানইন কিতা আইজকালকুর হুরুতা, বুঝবা কিতা। এর লাগি আমার দেখা অই গেছে। আর ও হিসাবে আপনে অখন মাইত্তা। দেখো, অনো যেন খরা। পাত্রীর পিতার লগে মাইত্তা আপনে। অনো যেন খরায়। তোমার অই গেছে। লকডাউন বাদে থাকি তিনখানো খেদার গোদা, খেদার গোদা। খেদাইন কেনে বা? ও আমি কইয়া যাই না। লকডাউনে মানষর মন অইছে সুসা, আর টেকার কথা কইলে সবে করিলাইন গুসা। হ্যাঁ? গটো কইলাম করি, কত বেটার ফিট রাত লাগে ফুসা। ও তুমি যেখান কও চিন্তাধারা করি, করিও না গুসা। কও, কিতা কইতা? ও তো কইলাম তো। ও যেন আমার অই গেছে খারাপ, আর আমারও পছন্দ লাগছে, আমার পরিবাররও পছন্দ লাগি গেছে, আর ছেলের লগে আমি মাত কথা কইলিছি, কইছে করতো। মানের না, তোরা জোর জবরদস্তি করিয়া সম্পত্তি ইতা তো আখড়াইয়া ধরতায় না, এ ধরা লাগবো না নিতে। মানের না, আমি জোর জবরদস্তি করি মানাইছি। আচ্ছা, তুমি হিদিনকু একবার বেলে হিসাবে ছাড়ি দিছো করিয়া। আমি হিনো কুন্তা মাতিছি না, আর অইবো যাও, অইবো যাও কইয়া তোমারে বিদায় দিলাইছো। হ্যাঁ? ও তারা তাই আমি আর কিচ্ছু আর মাতিছি না হিনো। তোমার কুনু ডিমান্ড ডামান্ড আছে নি? তোমার ফুয়ার কুনু ডিমান্ড আছে নি? অখান এখন আমি যদি সে কই আনতে দিলে, তে আমিও ফিরিয়া হনলে হন খেদা খাওয়া লাগবো, খেদার কথা। দেখো, একটা জিনিস তোমার বিবেক করার দরকার। আমার পরিবারও হামাইতে অইলে কতখান উচ্চ লেভেলর পরিবার লাগবো, কতখান সম্পত্তি, ইটা তো তোমার দরকার, ইখান আমি কইতাম কিতা? অয়, অয়। ইখান তো বুঝবার আর। আমার পরিবার লই মিলাইতে অইলে তো ও ওলা লেভেলে থাকা লাগবো। আমার যে লেভেল, ও লেভেলে মানুষ থাকা লাগবো। তুমি আইতে সময় তো ও লেভেল মিলাইয়া নিশ্চয় আইছো, এর লাগি আমি জিগান গেছি না। তে কিতা কও? কইয়া, তে এমনি তার সহায় সম্পত্তি তো নিশ্চয়ই আছে। আছে, বুজুর বুঝ আছে তারার। বুঝছো? তে আমার লেভেলে মিলবো না। তোমার থাকি মানে কিতা 50%, 50% কোন যে? মানে দুই কুড়ির অর্ধেক তোমার থাকি। আচ্ছা, কুনু ব্যাপার অইলে আমার তো বুঝবার আয়, আমি যেলা যে লেভেলে, ও লেভেল তো, মিতা মিল আছে তো। ও তো এক কুড়ি, দুই কুড়ির আধা আধি আছে। মানে আমার কথা অইলো তোমার তো দুই কুড়ি, তারার এক কুড়ি। বুঝছি, আমার কথা অইলো কিতা জানো? ফুড়িগু এক ফুড়ি, যতটা জিনিস তারার সম্পত্তি আছে, মনো করো ফুড়ির বিয়া দেওয়ার বাদে আর কে খাইতো, এগুন আমি ভোগ করলাম আর কি, আমার ফুয়ায় ভোগ করলো। আমার মূল উদ্দেশ্য ওগুও, তোমার লগে গুপ্ত মাত। ও উদ্দেশ্য ওগু আর কুন্তা নাই, ওগু আর কেউ শুনতো না, ফুয়ায় জানতো না, তোমার লগে গুপ্ত মাত। ও উদ্দেশ্যটা আমার চাইয়ার আমি ফুড়িগু আনতাম আর কি। সম্পত্তি তো অটাল নানি, আর মনে হয় জাগা জমিন আছে, ইটা আমার ফুয়ার আন্ডারে আইলো, আমরা পাইলাম আর কি। তে ওগু তুমি ফাইনাল করিলাও। ফাইনাল তো করতাম, ঠিক আছে। আগে একদিন আইয়া গেলাম তোমার বাড়িত। আমি কিতা ওলা আনা পয়সা চক্কর দিলে আমার অইবো নি? তুমিও তো তোমার সম্পত্তির লোভে তোমার ফুয়ারে বিয়া দেরায়। ইখান আমি তোমারে কইতাম নি? কেনে পাইতায় না? টেকা তো দিমু। তোমারে টেকা দিতে আমি শরাফত আলী কুনু কমজুরি করবো না। শরাফত আলী কিতা টেকার অভাব নি? হ্যাঁ? আমিও ফিরিয়া যাইতাম। বিয়াখানো তোমারে যত টেকা ডিমান্ড করো, আমি তোমারে অত টেকা দিয়া দিমু। বিয়া অওয়ার বাদে এর ভিতরে কিতা করতাম আমি? আমার আচ্ছা, এর ভিতরে একটা খরচ দিলে আমার বন্দর জমিন বেশি আমি চক্কর দিতাম। একটা খরচ দিমু আমি। দিবা? দিয়া দিমু। আর এখন একটা লইলাম। আর আমি যেতাম, তুমি ওকে ফাইনাল করিলাও। আমি খায়া খবর লইয়া ইতা হুনো, ইতা আসলে বিয়ার রাস্তায় টেকা দেওতে আমি লইতাম না। না, ইতা একটা খায়া খরচ লাগে রে বা, লাগে। ও, কেনে লাগে? আমার এমনে গাড়ি ভাড়া, শাড়ি ভাড়া, ওগুন সব দেও, চা পান সব তোলা তুলি দেও। লাগে, খায়া খরচ লাগে, আমি লইলাম। ইতা দেখবা, হুরুতা মুরুতা আরো কইবা কিবা। গুনিও না, গুনিও না। আর যাই কিতে? ও, ফাইনাল করিলাম। এ, চা খাই যাও। খানা গেলা রে? খাই না, খাই না। চা, হ্যাঁ? চা খাই না। আগুয়ে দেওয়া লাগবো। না। ফুঙ্গা কিট্টা কিট্টা, এবিলে লন্ডনি। আমারে 10 টিকি 20 টিকি দিয়া যায়, তার ফুয়ার বিয়া, জমিন আর তার কথা। কথা টেকায় আমার সিগারেটরও পয়সা নাই। রুচি অইলাম করি কিতা, চকুর জুতি কমি গেল। দূর। দিমু বা হারাইয়া, বুঝবো। গাড়র নাম গর্দনা উঠিলে আমি তো হয় না। যা, চিনবে। এই বাড়ি বাড়ি আটকে। মাতিলাই গিয়া মাত অখান। গান কিতা গাইন বা হুরুতায়, কিতা তুমরা গান গারো ন? হাত ধরতে দিলে দিব কুচ ভরি। ও, কিস করতে দিলে দিব পেট ভরি। ও আল্লাহ, আল্লাহ, কিতা বিলে তারার গান। মরে না কেনে ইগু। বাড়িত আছো নি বা? ও মাই গড রে। দেখি, হরাও, ওগু হরাও, ওগুতা হরাও, কুত্তা হরাও, কুত্তা হরাও, কুত্তা হরাও। কুত্তা হরাও নাইলে। আল্লাহ, কুত্তা, হাই। আরে হালার কুত্তা। ইয়া আছে। হগু ডাকিয়া নেও, হগু ডাকিয়া নেও। যাই। ও ডাকু ভাই, তুমার কুত্তা রে বা আমারে। ঘটক সাব নি বা? ওই। ও, তুমি কুনবায় থাকি নাও? ও ভাই দেখো, তুমার কুত্তা অনো আমার পাঞ্জাবিত লটকিয়া ফাড়ি ফালাইছে। কইয়া লাভ নাই, বুঝরায়, আজকাল পরিস্থিতি তো বড় খারাপ। ওকে রাইতকু ফর সর দে। ফর দে। ইখান জানো না, কুত্তার ডাক তখন আমরা ফিরিস্তা অইয়া আইন না, ইটা বুঝো না নি? আও, ঘটক সাব ভাই, আও, তুমি কুনবায় থাকি নি বা থাকি? হ্যাঁ? বহুত দিনে তুমারে দেখা গেল। নাইলে আমারে আর দেখো না, রাইত অইলে তো আমি মানষর ঘরে ঘরে খালি চক্কর দেওয়ার থাকি। আও, কত কিলা ব্যবহার করেন, আমি তো কত বালা ব্যবহার করি। ওই। আও, বইয়া মাতিমু, আও। ও, অনে একবার দিলাম খেদাইয়া বিলো, বিলো। ওই। কিতা খা খবর কইছেন? না, বালা আছি। আচ্ছা। তে আখতা আমার ইবায়দি কিলা ইয়াদ অইলো আপনার? ইটা আমার তো কাম অইলো চক্কর দেওয়া। আচ্ছা। বুঝছো নি? তে কিছু পকেট উকেট গরম অইছে নি? না, ইটা আবো বিয়ান তিন ফোর্সে উঠছে না। আচ্ছা। আইছি তুমার তান লাগানো, তা দুই চাইরজন দাদি ঘুরাফিরা করলে তুলা অইবো। আচ্ছা, ইগুন তো না, তলে তো না, ইগুন না, ইগুন হবাড়ি দৌড়াইয়া অনো ফারিয়া। নাই, ইটা কুনু ক্ষমতা, আঙ্গুল বাড়ি যায়। আচ্ছা। তোয়ার মাঝে, বুঝুন? খুব দুখ পাই রে বা, জুতা গুন তাই পিন্দিতে। অনো থই দি, ওই, থই দি। রাখো, রাখো, রাখো। ইটা তো করি দিও কিন্তু খালি। মাত অইলো গিয়া, পাত্র এগু খুব বালা। পাত্র। ও, আমি হেদিন কইয়া তুমারে খুঁজাইয়া গেছি। ও, আমার বুঝছো? ঘুরা গেলে কইছো, তুমি কইছি। খুঁজাইয়া গেছো। শুন, আচ্ছা হুনো। মাত অইলো গিয়া, সুগরাটা খুব বালা। সুগরা খুব বালা। খুব বালা সুগরা, খুব সুন্দর সুগরা। দেওতে আমি মাতখান এক উজির আটাইলে সুগরির বাপু রাজি, তুমার ফুড়ির ফটো এক কপি নিছলাম গিয়া আমি, বুঝছো? তুমার ফটো কে দিল? ফটো ভাবির গেছ থাকি জুরে নিছি, দিতরা নতা কইতরা বকিবা। আমি কইলাম বুলে না, আমার ঠাকুভাইর লগে আমার বেজান খাতির আছে। আচ্ছা, আচ্ছা। বুঝছো না? ইখানে মাইন্ড করছো না কিতা তুমি ফটোর ব্যাপারে? না, আমি কই কোন জাগা থাকি পাইলা, এই তো জাগা। গোড়ালি দিলে তো আর কোনো অসুবিধা নাই। ও। তে দেখো, আমার কথা, আমার একমাত্র এক ফুড়ি, বুঝাইছো নি? ও। আর ফুড়ি ভাই ভাগ্নে ইতা বড় অইলে তো ইতা রাখবার জিনিসও নাই। ও। ইতা তো দিতেও লাগে। ও। আর তুমার লগে তো আমার ও ফুন্না খাতির না। ও। আর তুমার মা তো আমার একবার কইছইন করো। তো কইলে কইছে, "আচ্ছা, দেখমু।" এখন যদি তো ঘরো আই গেছইন গিয়া, তে ছেলে কি কিতা করে? ছেলে সকাল থাকি বিকাল পর্যন্ত বাইক লইয়া থাকে। আচ্ছা। বুঝছো না? ওই একটা বাইক না বদলি বদলি বাইক? না, বাইক দুখান আছে। বাইক দুখান? দুখান আছে। বাপর M80 এখান আছে। M80? M80। আর 150 পালসার এখান আছে। কোনো সময় পালসার গুয়াইতে ওরা শক্ত বা। তুই মানুষের শক্ত, আমি বুঝবো আর। ও। R1 না, R15 কই না, তাই এখন লইয়া দেন সুগরে, এখন আচ্ছা, R15। তে মাতর মূলে দি মাত আরো এখান আমি ছাড়ি দিছি, মানে ফটো খানো পাইছে কইতে আরো খান আমার ডে উঠি গেছে। আচ্ছা। আমি বড় ইতা যেন সিলেট মোবাইল কই দিন, ইতা চালাইতে মানে ইতা সুগরিন্তর ফটো সিলেট মোবাইলো পাওয়া যায় তুকাইলে। হ্যাঁ? অতখান উন্নত অইছে আমরার দেশ। তে এখন কিতা করতায় মাতখান? মেইন মাতো যাই, মাতখান কিতা করতায়? দেখো, মাত ইখান অইলো কি, আমার তো একমাত্র ফুড়ি। আমি যেছা খানো দিতামও নায়। আর রাখবারও চিজ নাই। একখানো তো কথা দিতে অইবো। তে যদি যে হইতে তুমি করায় যেন ছেলে ভালো বা বাইক লইয়া, বাইক লইয়া তো খালি দৌড়াইলেও অয় না। ইতা তো কত দেখা যায়, ও রাস্তাত উবাইলে কত বালা বালা গাড়ি লইয়া যাইতরা। খবর লইয়া দেখো বিকালে পেট্রোলে এক আধা লিটার, 1 লিটার ডালবার টেকা নাই। ঠিক আছে? তে খায় খারবার কিতা, চায় চাকরি আছে নি, আয় উন্নতি কিতা, ও বুনিয়া তোরা যদি আমার কইতায়, তে তো আমি তোরা বুঝলাম না জিনিসটা। আমার ঘরালির লগে। বাপ লন্ডন থাকইন। লন্ডন নায়, লন্ডন। ও, লন্ডন অইন। আচ্ছা, আচ্ছা। বাপ লন্ডন থাকইন। বাপর অনো কিতা বয় বিজনেস আছে। ও, তা বিজনেসর খায় কারবার লইয়া। ফুয়া বাড়িত, ফুয়া কিতা কারবার করে, ইখান জানি না আমি। তো সুগরাটা বালা বা। সুগরা বালা। সুগরা বালা। এ ভাই, নমাজ বন্দেগি কিরকম? নমাজো কি যায়? শুক্রবারে যায় জুম্মাত। শুক্রবারে জুম্মা। আর বাকি? বাদ বাকি তখন তো আমি আর দেখছি না, আমিও তো হবতি মানুষ না নি, আধা বয়সী মানুষ না নি। তাও ছোকরাগু দেখতে হুনতে কিলা? ছোকরা দেখতে হুনতে আমি তোমারে তো আমার যত ইয়ে হইছে, আমি ফটো দেখাইতাম নি, ছোকরার ফটো আছে, দেখাইতাম নি। ফটো কিতা, ওই যে ছোকরা ফটো দেখিয়া তো লাভ নাই, অইলে তুমি যদি দেখাও, আমি একবার আর কি দেখি লইলাম গিয়া, সেউটে। সেউটে না, তে একবার দামান ছোকরার লইয়া বইয়া, দামান ছোকরার বাপর লইয়া বইয়া দেখিলাও। ইলা দেখা তো কিরকম অই যায় কিনা নি? সেউটে দেখাইলে আমরা একটু বুঝলাম না, ডাইরেক্ট দেখা দেখি বা এটাকে ইটা তো মুসলাগতর ব্যাপার রে বা, বইয়া দেখিলাও না। ওই কেন মাটি? তুমি তোমার ফুড়ি গুলা সারা দিন গেলাম সবিতা বাদে বেড়া এখন সব লাগাইতে আমারে কইতায় নি, ও ঘটকে ইতা করছে। হ্যাঁ? ওই কেন মাটি? তো মা যখন ওলা হইল। বালা অইলে আল্লাহ আর বাদ অইলে ঘটক। ঘটক। তে না, আমার এই বিশ্বাস আছে, তুমি আমার লগে এগু বেইমানি করতায় না। আর আজকালকার ঘটকর উপরে বিশ্বাস নাই বা। তুমি কইও না তোমার কথা কইয়া। এরে তোরা যেবায় দি পানি বেশি ডালিবায়, যেবায় মাল বেশি ডালিবায়, ওবায় দিও টান। তুমি ইতা কিচ্ছু করছো উরছো নি? আমি নি না, আমি যা দিলা তাও আমি অনো শুকরিয়া আদায় করি লইলাম। না, তে তুমি কল্লা ঘুরে ঘুরে ইবা কও, চউখে চউখে চাইয়া কও, কিচ্ছু খাইছো হইছো না? একবারে আমি কই আর আমি খাই না বা। আচ্ছা। আমি টেকার ঘটক নায়, বুঝছো? আচ্ছা। আমিও তে না ইলা যদি কও, তে সুগরাগু দেখিলাই না কিতা? ও, সুগরাগু দেখিলি তা। আর আমিও হেরে দি আমার তো ঘরো তো ফ্যামিলি তো মাতা লাগবো না। ওই, ওই। আচ্ছা, ঠিক আছে। মানে সুগরা বালা আছে বা। সুগরা বালা? সুগরা বালা আছে। আমার রাও বাবা কি? তবে আমার এখন ওতে চায় চাকরির এক গুড লাইন আসলো। হুরু মুরু বালা কুটি কুটি। চায় চাকরি হইলে আর কি একটা কি সুবিধা। সুগরার বাপর একটা সম্পদ আছে। আচ্ছা। তোমারে কই আর কি, সুগরা কয় ভাই তারা? তারা দুই ভাই। দুই ভাই? এক ভাই নাই, এক ভাই দারোয়ান গেছে গিয়া, এক ভাই তার ফ্যামিলি লইয়া। ফ্যামিলি মানে দুই নম্বর? ও, না, না, এক নম্বর এগু। দারোয়ান তো পয়সার বুকে বুকা শুয়ে বাসে। এগু যেগু, এখন যেগু পাত্রর কথা কইতরা, মানে এগু দুই নম্বর? ওই, দুই নম্বর, এগু দুই নম্বর। আচ্ছা। এগু আমার দারোয়ান গেছে গিয়া, সুগরা দারোয়ান। ও না। ঘটকরে এখান লুকাইয়া কই কলে কলে। লুকাইয়া কই তোমারে, মতলব বেজান জাগাত থাকি মাত কথা আর, বুঝছো নি? তে আমি কোনোবায় সাহারা দিয়ার না। আচ্ছা, আচ্ছা। আমার একমাত্র ফুরিবা। ওগু চাইয়ার আমি এক বালা জাগাত এক দেখি শুনি, আমার ঘটক অইলো গি আমার নিজর মানু অইতো যে, ই পয়সা খাইয়া যেন ও মাত্রে হমাত, হাসারে মিছা, আর মিছারে হাসা করিয়া দিতাম, ইতা উতা নাই, বুঝছো নি? আর আমি ইতা সব বাজু ফুরাইয়া একবারে দিয়া দিমু, কোনো মানে দাম দে কোনো কৈফত রাখতে পারতাম না। ও, ঠিক কথা কইছো। বালারে মন্দ আর হলতা আগুন হুবর বন্ধ। তে আমি তোমারে কুমতো দিমু নি আমারে কও চাই। আচ্ছা, না, ইখান তো ঠিক, তোমার লাগিন তো কইয়ার। তে ওগু দেখিলাই, একদিন ডেট ফালাই যাও। ওই, তে আমি আর এখন উঠি যাই। উঠি যাও। আগামী মঙ্গলবারে রইল। ও, আচ্ছা, ঠিক আছে, অইব। কিতা অইল? আজকে তো আওয়ার কথা, আই না, লেট হতো না, রাস্তাঘাট ইটা প্রবলেম অয় নি, ফোন করতাম নি। ফোন না, না। ফোন না, না, আইবা। কত বার এটা? সুনামতি পুত্রা, ঘরো আছো নি? ডরাও না, আও, আও, বাবা, ডরাও না। ও তোমার হবু বিয়াই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছো নি, বই? ও, বই। বই তো ভাই, বই। আও, বাবা, ঘটক সাব, আও। আপনারে তো কোনোদিন দেখছি না। জি, জি। ইটা বেজান দেখ না। আমার বেশ লাগে, এটা জানি আমি। জি না, এটা তো বুঝাই যারা তো কোনো সময় দেখলেও তো আর জো করছি না, এই তো দেখা আছে না। আল্লাহর হুকুম হইলে যদি কুটুমালা হয়, সে ও চিনলাম না। ও আপনার হবু বিয়াই। ও, বুঝলেন? আচ্ছা, আচ্ছা। ও, আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, মাতুন না, আপনি তাই মাতুন। আমরা যে বউ করলাম, জি। তার হুয়া একটু। জি। তো ও হুয়ার ব্যাপারে নাকি মার করা হয়, বুঝলেন? জি। তে, তারও ঘুরে দেখিয়া মোটর ফোন লাগছে। আর এটা তো গাও না বলে তোমার ঘুরিয়া, জি। আর তুমিও তো ফোনটা দিতে কমি করতে না। ও মা তো তোমার ধরনে মিলে, তাই তাই ওকে ফালাই দেও, হ্যাঁ? ফালাই দিলে জিনিসটা বাসি হয়ে গেল। যত কম সময় হইব, অত ভালা। বেশি সময় দেরি করে না। আর বিয়া শাদির মানসিকতা এটা লম্বা করে দিলে মারে শয়তান হয়ে যায়। বুঝলে? তোরা দ্বন্দ্ব হইবা। তুমি বাঁকাল করতে যদি মানুষ কিছু বেশ মানো, তোরা কমে না। গোটা তোমার রোড ওঠাও। মাথা, আমরা পুরা মাথা। মাথা। কথা অইলো গিয়া বিয়াই সাবরে কইয়া, জি, বিয়াই যদি অই না, জি। অওয়ার পথে। জি, জি। কথা অইলো গিয়া আপনার, আমার ছেলে বিয়া দিতা, জি। আপনার মেয়ে বিয়া দিতা। জি। সব কিছু দেখছইন আপনে। জি। আপনে তো সঠিক সিদ্ধান্ত নিয়া কিনা। জি। তো কিতা করতা, কিতা না, অগুলো সমাধান অইবো। আপনারে কই তো, আমার তো একমাত্র ফুড়ি, বুঝছইন না? আমারও বড়, আপনার কিছু জানাও আছে মনে হয়। না। আমার বড় শখ বা দেখিয়া শুনি, বালা শুনিয়া জাগা জো করতাম যে আমার ঘটক, এই ঘটক লগে আমার পুরানা জান চিন পরিচিত। তো ওই হিসাবে তার কথায় আপনার লগে, আপনি যেলা কইতরা আমার চিনি, আমিও চিনি না। কুটুমালা অইলে তো ইটা অইতো না, আওয়া যাওয়া, তো ইটা তো ওলাও। একজনে আর একজনের লগে, হ্যাঁ? তে আমার ফুড়ি আপনারা দেখছইন তো? ওই দেখছি, ফটো দেখছি। ফটো দেখছইন, ফটো দেখছি। আপনারা ইচ্ছা আছে নি, আপনারা ডাইরেক্টলি দেখতা না, ফটো না, না, দেখতা? আপনার, ও, ফটো দেখা যাবে। আমারও বিষয়, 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 আমার আচ্ছা, দেখাই। মানে, আনা দেখি আপনারা নিতা দিয়া। ওইটা ওই দিব। আমি এটা ফটো দেখলে ওইটা। আমরা থোড়া ঘটক, ঘটক লগে থোড়া আমি মাতিলাই। মাত, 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 মাত। ইটা আমরা দেখবো, বুঝবা যায় না, ইটা, কিতা বলবো মানে। আচ্ছা। পরে, পরে, পরে। তে আপনার ছেলে কয়জন? না, আমার এক ছেলে। এক ছেলে? এক ছেলে। ও বাবা। বন্ধ করো, স্টপ মারো। স্টপ মারো। এরা হিনা দুই ছেলে কইলো না, দুই জন। দুই ছেলে কইলো। ওখানে আসলে। সুপার। কন্টিনিউ করো, কোনো অসুবিধা নেই। কন্টিনিউ করো, বাদে শেষ হয়ে নিতে পারবো। বুঝছো নি? আচ্ছা, আচ্ছা, ঠিক আছে। ছেলে তো একটা, লাইক, দুইটা। না, বাজানে আবার দিও, ছেলে কয়টা দিও। আচ্ছা, আপনার ছেলে কয়জন? ও, দুইজন তো। দুইজন। দুইটাও ছেলে আমার। ও, কিছু আমার ঘটক সাহেব কইছইন, দুইজন আমার কইছইন। এই যে, এই এখন যে একদম 2 নম্বর মনে হয়, আমার যেটা, আমার ওটা 2 নম্বর মনে হয়। 2 নম্বর, 2 নম্বর। আচ্ছা, যত হোক, আপনারা বিষয় তো কইছইন, আপনারা, আপনি ওনার লন্ডন আছলা। হ্যাঁ, লন্ডন, আমি তো দীর্ঘ কয়েকদিন থাকি লন্ডন আছি। আচ্ছা, ঠিক আছে, আল্লাহর হাওলা, কিতা করবা? ইটা তো আর আপনি বুঝবাই না, বইন ভাগ্নে, ইটা তো ইবার জিনিস না। না। তে যদি আপনার লগে ওই আমরা সামান্য মোটামুটি একটা ওই গেছে গিয়া, মোটামুটি কইতে সময় আর কি আপনি এখানে খারাপ পাইবা না, গিয়া বড় একটা বুঝা লাগবো, বুঝতে পারছেন? লাগবো না। আপনার কাছে না। তে ও আমার ই ঘটক সাহেব কইয়ার, এগু দিন ধার্য ঠিক করিয়া, আর তাই তারিখ এগু ফালাই দিলে। হ্যাঁ, জি, এখন মাত মাতিয়ার, দামান টুকরা আগু দেখতাম পারি। ও, ওখানে আমরা আবার উল্টে লাগাইতে, উল্টে লাগাইতে লাগাইতে। ওই, ওই দেখাই দিলে এক বালা আসলো আর কি। ওই দেখি বাবু দেখিয়া গেলাম গিয়া। বাবু, বাবু। দুই দুটো বড় আইছিল বা। বাড়ি এই মাসে তা বেশি খারাপ পাইছে না? না, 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 দেখি। এখানে দেখায়। আচ্ছা, ঠিক আছে। 100 বার দেখিয়া দিয়া করতা, এখানে করতা না, হয় কেন? আমি দেখলাম, আরে, আমার তো অসুবিধা আছে। আর আমার ওটা বিশ্বাস না, যে গাঁওর টাকা ভাঙি যায়। না, না। না, যে আপনার মাত কাটিয়া উড়িয়া, যে কোনো জিনিস দেখি শুনি করা ভালা, হ্যাঁ? ভাইসাবর মুখ থাকিয়া ও এখন কথা বারই গেছে যেহেতু, দামান দেখি নিতা, এখানে যদি তুমি পাল্টি মারো, তো তাদের অসুবিধা আছে। জি। এর লাগি তুমি মাতে খালি খাটিও না। আমি বেশ মাত্রা কিন্তু। আমি এটা, এটা ওরা। সুনামতি পুত্রা, খালো রে বাপ। আছে ও ভাই, নোয়া আছে, আই। আচ্ছা। ও সুনামতি পুত্রা। জি। ও ভাই, আও তাহলে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। উনি আপনার ছেলে? হ্যাঁ। মাশাআল্লাহ, ছেলে তো দেখতে উঠতে ঠিক আছে। নাম কিতা রে বাবা? সোনামতি। সোনামতি। আচ্ছা, পড়াশোনা কতখান করছো? BA clear. মাশাআল্লাহ, মাশাআল্লাহ। তে দামান টুকরা কিছু শরম করতা। ও। আপনার ফুয়ারে বিদায় দিল। বাবা, যাও তো তুমি, যাও গিয়া। আচ্ছা বাবা, যাও। ওয়ালাইকুম সালাম। এই যে আপনার তো দেখাশোনা সব হইছে। জি, আপনার তো মোটামুটি হয়ে গেছে গিয়া, আল্লাহ, মাশাআল্লাহ, শুধু আপনার তো দেখতেও, মানে, যেটা আপনার মন মতো হয়েছিল, ঠিক আছে। ঠিক আছে, জি, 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 হয়ে গেছে, এই কাজ। তে, আমার ঘটক সাহেবরে কইয়ার, তে ইনো বিয়া বিধির কারবার, মাঝখানে একজন তো না ঢুকাইলে হয় না। ঢুকাই লাগে। তে কিলা কিতা, ও থোড়া মাতিলে তো আপনি। আর মাতিয়া একটু দিন ফিক্স করলি, আমিও করে একটু বুঝলাম, আপনিও বুঝলা, আর একটু করলিলাম, সবর কাম বুঝতে পারছেন। কিছু আমার ঘটক বেটা এই কিছু মাতিলে পালা আসলো। আচ্ছা, আপনার আমার তো একমাত্র ফুড়ি। যা লাগে অত তো আমি দিতে পারতাম না বা, আমি যা লাগে দিয়া দিমু তাও, তোমার মান ইজ্জত আমি খুলাইয়া দিমু। ইটা গোটা কিতাও। ওই, ইখান তো আমার যেগু যে মতো চলে, ও তোমার সালামি না। ওই, ওই, সালামি। ওই, ওই। তোমার যখন যে তখন খোলা, ওই। তখন করবা। আচ্ছা, আগামী মঙ্গলবারে তারিখ উপর থাকি যাও। মঙ্গলবার থাকি শুক্রবার ভালা অইবো না এটা? আর আপনে কইছেন হিসাবে, আপনে আমার বাড়ির মেহমান আছেন, মেহমানে কইছেন যে কথা রাখা লাগে। ও, থাক, শুক্রবার থাক। শুক্রবার থাকো, না, না, না। শুক্রবার থাক। তোর তো ঘটক সাহেবর তো আর দাওয়াত উবাত নাই শুক্রবারে কোনো বার। না, আমার দাওয়াত আছে, এটা আছে। এটা তো বুঝবাইছে না। না, না, তারা কি তাও ডাইনে বাবু সাহেবের পকেট ফুটা থাকে। এটা বুঝতে পারলে না? এরা উঠি যাই গা, খাইলে না? না, যা তা খাইছি, ওটাও শুক্রিয়া। বুঝেছি? আচ্ছা, আচ্ছা। আচ্ছা, ঠিক আছে। উঠি যাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই যে, দেখা হইব। আচ্ছা। ও, শরাফত আলী ভাই, বাড়িত নি? ও, শরাফত আলী ভাই। ও ভাই, কুয়া? বাড়িত নি, ইয়া, বাবা নি তো? ওই। ভালা আছো নি রে বাবা? আছি ভালা, তাই? আমিও। ও বাবা, বাড়ি গেছো না? কাম লাগি গেছে বাবা। কিতা হইছে? বুঝছো নি? কাম লাগি গেছে। তে পানি পানি খাইবার দেও। পানি খাইবা, কিতা কাম লাগছে তুমি? ও দিন আগে একটা মাত কথা মাতামাতি করলাম না নি? ও, তা মাতি। আচ্ছা। তোমার বাপর লাগা পাইলে তো বেশ ভালা হইলো নি। তাইন ওবা বাড়ি গেছইন কি? আমারে কইলা, আমারে কইলা ব্যাপার কিতা? ও, তোমার কেন, তোমার কাম, তোমারে কই, ওখান লও। কিতা? ও, তোমার হউর বাড়িতে কার্ড ওখান দিছইন। বিয়ার। তোমার। আচ্ছা, আচ্ছা, আমার নাম বুঝছি, ও তো সোনামতি, লেখা, তো ও জো ভাই লাগিয়া, ও শরাফত আলী, পিতা। বুঝলা নি, তুমি শিক্ষিত মানুষ, তা ও বুঝা নি। মাত হইলো কি, আমি তো এদিনকো বার হইছি যে। হ্যাঁ। এটা কিছু কেইবার লাগে। বিয়া তো আমি মূল কইছি না, আমি করতাম না, আমার পছন্দ হইছে না। তোমার লুবো পড়িয়া। ও, শোনা, আরে, আরে। এ খাঙ্গা, এ খাঙ্গা, খাইয়া কত টেঙ্গা, কিগত মানুষর বাড়ি, ও তো আর কাটা ভুয়াই নিতা। ও আল্লাহ, ও আল্লাহ, পানি নাই নি? কি জানি বড় বৃষ্টিও করে না শুনতে। আইরে বড়, ওই। আর বিয়া রুটি না। আমার সৈদ্য গোষ্ঠী কোনো করে বিয়া রুটি বানাইতাম না। আর না। আওয়াজ না জুগাইন, বাপর ফুয়াইন্তর মত না লইয়া বিয়া দিলাইন। আমার ফুয়াইন বড়র বেশি গলাত লাগছে, কিলা কষ্ট। ও ঠাকু ভাই, ও ঠাকু ভাই, ঠাকু ভাই, ঘটনা ঘটি গেছে ভাই, ভাই, বারো। কিতা ভাই? ঘটনা ঘটি গেছে। কিতা হইছে? ঘটনা ঘটি গেছে। ই বেটার ফুয়ায় খেদাইয়া আমারে থইছে না। কেনে? মাতিও না, তারার বাড়ির বড় বড়ির কাছে উঠিয়া বড়ই খাইয়া দম ফিরে বিচি তিন চারি গুলি লিছি। আচ্ছা। শুক্রার রহমত। শুক্রার রহমত। শুক্রার রহমত, শুক্রার রহমত। আও, চলো, শুক্রার রহমত। যাইতাম সাই। হ্যাঁ? আও, তোমারে লইয়া যাইতাম। ওই, বাড়ি যাইতাম, বাড়ি যাইতাম, বাড়ি যাইতাম। ওই, বাড়ি যাইতাম, আচ্ছা, আও। চলো, আচ্ছা, আমি যাইতাম নি, ইগুর ফুয়াইকে ফিরিয়া পাইলে মারে মারবো। ফিরিয়া পাইলে মার। আমি লগে আছি, কিচ্ছু হ্যাঁ? আমি লগে আছি। ফিরিয়া পাইলে মারবো আমারে। আও। মারবো। হালার দিয়া না তারা হাউক। আনো বা। শাস্তি মুক্তি পাই যাইতাম তার আমি। ও, বিয়া যাও। কইয়া খালি। বেড়া লাগছে। বহ। বেড়া লাগছে। বহ, তুমি ও ভাই, ও ভাই। বাতাস খাও, বাতাস খাও। মানুষ। বাতাস খাও। বুড়া মানুষ। ডাক দেও সাই, তুমি ডাক দেও সাই। শুক্রার বাপরে ডাক দেও সাই। ও শরাফত আলী ভাই। ও শরাফত আলী ভাই। কিতা তাই বলে জন্মাইলা? বাপর কথা শুনইন না। তার ভাই কিতা লাগি জন্মাইলা? কিতা লাগি জন্মাইলা? কিতা হইছে? বড়ই গাছর গোছা গু গুলো। ও গু গুলো। আমার কথা সাহেব কিতা কইলো, মন তোরা বুঝো। কিতা হইছে? কিতা হইছে? আমি ও কাঠ লইয়া আইলাম, ও কাঠ তোয়ার হইছে। আচ্ছা, কাঠ লইয়া আইতে তো, হ্যাঁ। ফুঙ্গা বেবার তোমার ফুয়া। কিতা? ওকে? কিতা খবর? তুমি ফুয়ার মত লইছো না নি বিয়া ইখানো? কেনে ভাই, ইখানো ফুয়ার মত লইতাম কিতা? কিতা হইছে? আমারে তোমার বিয়াইয়ে কাঠ দিয়া দিছেন, তোমার দাওয়াত দিবা নাকি? ওই। আমি ওখান লইয়া আইছি। আচ্ছা, ঘটক সাহেব, তোরা দম লও। শুনো, আমরা সব ধ্যান আপনার ছেলেগুলো দেখিয়া সব কিছু করিয়া, সব কিছু রেডি করিয়া আমার ঘটক সাহেবরে দি দাওয়াত পাঠাইলাম। বিয়া তো শুক্রবারে বা। বিয়া তো শুক্রবারে, আপনারে দাওয়াত পাঠাইলাম। তে ইনো গিয়া আমারে গিয়া কইতরা আপনার ছেলে বলে এক দাওয়াত লইয়া আওয়ার পরে যদি উড় উড়াইয়া খেদাইয়া লইয়া গেছে। জানে মারিলাইতো আসলো বেটা, গাছো উঠিয়া জান বাঁচাইছে। ও বড়ি গাছর গোছা তিনবার। না, ব্যাপারটা কিতা? আপনে কিতা আপনার ছেলের মত লইছইন না, না কিতা? ই কিতা কইতা, কুনটা ব্যাপারে আমি তো জানি না। খেদা খেদি কিতা, ইটা তো আমি জানি না। আপনে জানতা কান থাকি, ছেলেরে আপনার কথা বাপ খানো না কিলা আপনার জল লইতে লইতে তো খেদা দিচ্ছে। তেন কথা, আপনে কিতা ছেলের কথা ও মত কিছু প্রকাশ করছইন না, না কিতা? না, আমি প্রকাশ করছি না। এটা তো বড় জিনিস, এটা শুনইন, আপনার ছেলে উপযুক্ত হইছে, আমার মেয়ে উপযুক্ত হইছে, আমি তো আমার মেয়ের সব কিছু লইয়া আগে রাজি করিয়া, জিকার বিচার করিয়া আমি, তে আপনারও দায়িত্ব আসলো বুলে আপনার ছেলেরে জিকার বিচার করিয়া বা কোন জায়গাত করলে কিরকম হইলে কোন ফ্যামিলির দায়িত্ব করতে আসলো। এখন দেখইন চাই, ওইলা একটা সমাজও একটা আমার একটা বিয়ার চিঠি উঠি হকলতা সভা সব কিছু করিয়া এখন যেন হইলে আমি এখন কিরকম মান ইজ্জত বাঁচাইতাম? তখন তো আপনার দায়িত্ব আসলো যে আপনার ছেলেরে আপনে আগে জিকাইয়া সব কিছু রেডি করিয়া আপনে বিয়ার প্রস্তুতি নিতা। হঠাৎ করি বিয়ার আপনার মন মতো বিয়ার প্রস্তুতি নিয়া এখন কইছেন আমার মান সম্মানগুলা আমি কিতা দি করিতাম? হুনইন, ইটা বেশ সময় মাতিতাম না, আমি যাইতাম গিয়া। আসলে হুনইন, ডর করে আমার। আমি একটা কথা কই, কিন্তু আমার ইনো থুড়া একটা কারণে একটা মারাত্মক ভুল করি লাইছি। আচ্ছা। ভুলটা হইলো মনে করো আমি সামান্য একটা লোভো পড়িয়া। আচ্ছা। মনে করছিলাম ফুয়া গুতারে বিয়া দিলে, আর আমি মূল কথা কইলিয়ার আপনারে, আমার ইনো ভুল ও জাগা, আপনার কিন্তু সম্পত্তি যেগুলা, ওগুলা তো লোভ করি লাইছি আমি। এক মেয়ে হিসাবে সম্পত্তিগুলা আমি পাইলি। আচ্ছা, আচ্ছা। ও হিসাবে মনে করছিলাম, মানে জোর জবরদস্তি, ফুয়া বিয়া মূলও করতো না, আমার না করছে। জোর জবরদস্তি দিলাইছিলাম বিয়া, দিতাম চাইছিলাম আর কি। আচ্ছা, আচ্ছা। আর যার কারণে জোর জবরদস্তি দেওয়ার কারণে আজকে ও তখন অসম্মানী হইলাম, আমি হইলাম, বিশেষ করে ও কথা কথা। আর যেটা অসম্মানী হইছো না, মাফ দিবা আমারে। আচ্ছা। করমু কিতা, ইটা আমার এক ভুলর কারণে হইছে, লোভো পড়ি যা, স্বার্থত পড়ি যা। আর ফুয়ার ও আনা মত না লইয়া বিয়া দেওয়াটাও ওগু সবচেয়ে বড় ভুল আর কি। আজকালকুর সমাজও দেখো, ছেলে মেয়েগুলা আগে মত লইয়া যে কোনো একটা বিয়া শাদির ব্যাপার বাঁচতে লাগে, না হইলে আপনারও একটা অসম্মানী, ছেলের বাপরও অসম্মানী, মেয়ের বাপরও অসম্মানী। সমাজও যে সত্যি জিনিসটা সৌন্দর্য হয়, ওই রকম সিস্টেম করিয়া, ঘরো বুঝাপড়া করিয়া গিয়া একখানো মাত কটক সবকিছু বিয়া বিধি রেডি করতে লাগে, ঠিক আছে? আচ্ছা, ঠিক আছে, আমার একটা ভুল হয়ে গেছে, আর আমার মাফ করবা, যতক্ষণ অসম্মান হইবার হয়ে গেছি আমি, আর আপনি হয়ে গেছো। আচ্ছা, ঠিক আছে, তে আগামীতে যদি নিলা প্রোগ্রাম নেইন, আচ্ছা। তাহলে সব কিছু বুঝাপড়া করিয়া নিবা সিদ্ধান্ত। এই লোভর কারণে গিয়া পড়িয়া গিয়া একটা ছেলে, একটা মেয়ের লাইফ বরবাদ করিয়া লাভ নাই। একটা বালারে মন্দ, আর রুতুরি আগাও হুগর বন্ধ। এখন আর মাত নাই, বিয়া ভাঙ্গি গেছে, আমার তা ফুটি গেছে, আমার দোয়াই করছে তো, এখন আমি আর বইতাম না। ইটা আমি জানি না রে ভাই, তাও তুমি ওবায় থাকি যেটা করো, মানে পয়সা কড়ির তো মাত আসলো না। আচ্ছা, ওই করে তোমারে আমি একটা বুঝ দিমু। আচ্ছা, ঠিক আছে তে, আপনে জো করেন, আর আপনার ছেলেরে বুঝাইবা। আচ্ছা, ঠিক। বলে এরকম করতো না। আমি আইতে। আমি মোবাইল না রে।